ކޮވިޑް-19 ދުނިޔެއިން 2019 ވަނަ އަހަރު ފެނުނު ނަމަވެސް، 2019 ވަނަ އަހަރު ކޮވިޑް-19 ދުނިޔެއިން ފެނުނު ނަމަވެސް، މި ބަލިމަޑުކަން ދިވެހިންނާ ހަމަޔަށް އައީ 2020 ވަނަ އަހަރު. މި ބަލިމަޑުކަމުގަ މުޅި ދުނިޔެ އުޅޭތާ އަހަރެއް ވެފައިވާއިރު، ދުނިޔޭގެ އެކި ކުންފުނިތަކުން ކޮވިޑް ވެކްސިނެއް އުފެއްދި ކަމީ، ބަލިމަޑުކަމުން ސަލާމަތްވުމަށް ފެނުނު އަލިމަގެއްކަން، މި ބަލިމަޑުކަމުން ސަލާމަތްވުމަށް ފެނުނު އަލިމަގެއް ކަމީ ދެބަސްވެވެން އޮތް ކަމެއް ނޫން. އަހަރެއްހާ ދުވަހުގެ މަސައްކަތުން ދުނިޔޭގެ އެކި ކަންކޮޅުގެ ސައިންސްވެރިން ވަނީ ވެކްސިންގެ އެކި ފޯމިއުލާތައް ތައްޔާރުކޮށްފަ. އަދި ދުނިޔޭގެ ބައެއް ބޮޑެތި ގައުމުތަކުގަ މިދިޔަ ވަނީ ވެކްސިން ޖަހަން ފަށާފަ. އިންޑިއާގަވެސް މި މަހު ވެކްސިން ޖަހަން ފަށާފައިވާއިރު، އިންޑިއާގެ ހިލޭ އެހީގެ ދަށުން ރާއްޖެއަށް އިއްޔެ ވަނީ އިނގިރޭސިވިލާތުގެ އޮކްސްފަޑް ޔުނިވަރސިޓީއާ އެސްޓްރަޒެނެކާގެ ދިރާސާގެ މައްޗަށް ބިނާކޮށް، އިންޑިއާގެ ސީރަމް އިންސްޓިޓިއުޓްގަ އުފައްދަމުން އަންނަ ކޮވިޝީލްޑްގެ 1 ލައްކަ ޑޯޒް ހަދިޔާކޮށްފަ. ގައިމުވެސް މިއީ އުފާވެރި ހަބަރެއް. ހާއްސަކޮށް ރާއްޖޭގަ ކޮވިޑް ބައްޔަށް ކުރަމުން އަންނަ ހަނގުރާމާގެ ކުރީ ސަފުގަ ތިބި ސިއްހީ ހިދުމަތްތެރިންނަށް. ވެކްސިން ލިބުން ވެގެންދާނީ އަހަރެމެންގެ ރައްކާތެރިކަމުގެ ސަމުގާގަ ތިބި ސިއްހީ ހިދުމަތްތެރިންގެ ރައްކާތެރިކަން ކަށަވަރު ކުރެވޭނެ ކަމަކަށް. ނަމަވެސް، ކޮވިޑްގެ މި ބަލިމަޑުކަމުގަ ސިޔާސީ ވިސްނުމާ ސިޔާސީ ކޯޅުން ފަހަތަށް ޖައްސާ، ގައުމީ ސަލާމަތާ ރައްކާތެރިކަން ކުރިއަށް ނެރޭނެ ކަމަށް ކުރި އުއްމީދުވީ ބިލާހަކަށް. އެތައް ބަޔަކު އަންނަނީ މި ވެކްސިން ނުޖެހުމަށް އެދި ސޯޝަލް މީޑިއާގަ އަޑު އުފުލަމުން. މި ވެކްސިނަކީ އިންޑިއާގެ އުފެއްދުމެއް ކަމަށާ، ވެކްސިންގެ ރައްކާތެރިކަން ކަށަވަރު ނުވާ ކަމަށް ބުނެ، ވެކްސިން ނުޖެހުމަށް ހިތްވަރުދެމުން އަންނަ މީހުން ހީނުކުރާހާ ގިނަ. މި މައްސަލާގަ އެކި މީހުން ސޯޝަލް މީޑިއާގަ ހިއްސާކޮށްފައިވާ މައުލޫމާތުތައް ކިޔާލިއިރު ފެނުނީ ހިތްދަތި މަންޒަރެއް. ރަނގަޅަށް މައުލޫމާތު ނޭނގި، ނުރަނގަޅު މައުލޫމާތު ފަތުރާ މަންޒަރު. ގިނަ ބައެއްގެ ވާހަކައިން ހީވީ، އިންޑިއާއިން ރާއްޖެއަށް ހަދިޔާކުރި ވެކްސިނަކީ، އެ ވެކްސިން ޓެސްޓު ކުރުމަށް ދިވެހިންގެ ގަޔަށް ވެކްސިން ޖެހުމަށް ފޮނުވި ވެކްސިންތަކެއްހެން. ބައެއް މީހުންގެ ވާހަކަތަކުން، މި ވެކްސިނަކީ އިންޑިއާގަ އުފެއްދި ވެކްސިނެއް ކަމަށް ވުމުން، މިއީ ޖެހުން ރަނގަޅު ވެކްސިނެއް ނޫން ކަމަށް ދޭހަވެގެން ދިޔަ. މި ހާލަތުގަ އިތުރު ވާހަކައެއް ނުދައްކާ، ވެކްސިނާ ގުޅިގެން އެޗްޕީއޭގެ ބަހެއް ސާފުކޮށްލުން މުހިއްމު. ހެލްތް އިމަޖެންސީ އޮޕަރޭޝަން ސެންޓަރ، އެޗްއީއޯސީގެ ތަރުޖަމާން ޑޮކްޓަރ ނަޒްލާ ރަފީޤް މިކަމާ ގުޅިގެން ނޫސްވެރިންނަށް މައުލޫމާތު ދެއްވި. އެގޮތުން ޑޮކްޓަރ ނަޒްލާ ވިދާޅުވީ، ރާއްޖޭގަ ދިނުމަށް ނިންމާފައިވާ ކޮވިޝީލްޑް ވެކްސިނަކީ ޑަބްލިއުއެޗްއޯގެ ކޯވެކްސް ފެސިލިޓީގަ ހިމެނޭ އެއް ވެކްސިން ކަމަށް. އަދި މި ވެކްސިނަކީ އެސްޓްރަޒެނެކާޔާ އޮކްސްފޯޑް ޔުނިވަރސިޓީގެ ދިރާސާގެ މައްޗަށް އިންޑިއާގެ ސެރަމް އިންސްޓިޓިއުޓުން ހެދި ވެކްސިނެއްކަން ޑޮކްޓަރ ނަޒްލާ ފާހަގަކުރެއްވި. މިއާއެކު ބަޔަކު ދައްކާ، ޑަބްލިއުއެޗްއޯއިން އެޕްރޫވްކޮށްފައިވާ ވެކްސިނެއް ނޫން އިތުރު ވެކްސިނެއް ރާއްޖޭގަ ނުޖެހުމަށް ބުނާ ވާހަކަޔަށް ނަޒަރެއް ދިނުން މުހިއްމުކަން ފާހަގަކުރަން. ގައިމުވެސް މި ވެކްސިނަކީ ރައްކާތެރި ވެކްސިނެއް ކަމަށް ނުފެންނަ ނަމަ، ޑަބްލިއުއެޗްއޯގެ ކޯވެކްސް ފެސިލިޓީގަ އެ ޖަމިއްޔާއިން މި ވެކްސިނެއް ނުހިމަނާނެ. އަދި އިނގިރޭސިވިލާތް ފަދަ ސިއްހީ ދާއިރާގަ ކުރިއަރާފައިވާ ގައުމެއްގަ މި ވެކްސިން ދިނުމަށް އެޕްރޫވަލްއެއް ނުދިނީސް. ގަބޫލުކުރަންވީ ކޮވިޑްގެ ބަލިމަޑުކަން އަދިވެސް އޮތްކަން. އަދި މިކަމުން އަވަހަށް ސަލާމަތްވެވެން ނެތްކަން. މި ބަލިމަޑުކަމާ ދެކޮޅަށް މަސައްކަތެއް ކުރެވެން އޮތީ ވެކްސިނާއެކު. ކޮވިޑްގެ ވެކްސިން ތައްޔާރުކޮށްފަ ވަނީ ވީ އެންމެ ރައްކާތެރިކޮށް، ވީ އެންމެ އަވަހަކަށް ވެކްސިން އުފެއްދުމަށް ސައިންސްވެރިން ކުރި މަސައްކަތުން. ގައިމު މިއީ ރައްކާތެރި ވެކްސިނެއް ނޫންނަމަ، މި ވެކްސިން އާއްމުންނަށް ޖެހުމަށް ދުލެއް ނުކުރާނެ. އަދި ވެކްސިން ޖެހުމަށް ސިއްހީ ހިދުމަތްތެރިން ލަފައެއް ނުދޭނެ.